이번 시간에는 고고 리듬 중에서 패스트 고고 리듬에 대해서 알아보도록 하겠습니다. 패스트 고고는 슬로우 고고 패턴과 비슷하지만 다운업에 대한 스트로크 주법이 다운으로만 이루어진 게 슬로우 고고 리듬이라면 패스트 고고는 다운업, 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 다운업이 반복되어져 있는데요. 약간 빠른 템포의 노래에서 어울리도록 리듬을 연주하시면 됩니다. 마찬가지로 악센트는 2와 4 박자에다 넣어주시면 되고요. 기본적인 패턴과 변형 패턴을 연주해 보도록 하겠습니다. 기본 패턴은 다운업, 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 다운업. 약간 빠르게 연주해 보도록 하겠습니다. 다운업, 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 다운업. C 코드 A마이너, D마이너, G7으로 느리게 연주해 보고 빠르게 연주해 보도록 하겠습니다. 빠르게 연주해 보도록 하겠습니다. 이번에는 변형 패턴으로 앞 박자 8분음표 두 개를 4분음표 하나로 바꿔서 뮤트된 상태로 연주해 보도록 하겠습니다. Down, down, up, down, up, down, up, down, down, up, down, up, down, up. C, A-D-G7 코드로 느리게 연주해 보겠습니다. 빠르게 연주해 보도록 하겠습니다. 예제곡으로는 동요에서 조개껍질 묶어라는 곡을 연주할 수가 있는데요. 코드는 D 코드, G 코드, A7 코드, D 코드, 4개 코드로 반복되어지는 노래입니다. 느리게 한번 연주해보고 빠르게 연주해보도록 하겠습니다. 빠르게 연주해보도록 하겠습니다. 이번에는 변형된 패턴으로 연주해 보도록 하겠습니다.